హాయ్ ఫ్రెండ్స్, ఈ వీడియోలో మనం పీల్ మిల్లింగ్ గురించి చూద్దాం. సో పీల్ మిల్లింగ్ అసలు ఏంటి అనేది. సో పీల్ మిల్లింగ్ చూస్తే దీంట్లో ఏంటంటే దీనికి స్పెసిఫిక్గా ఒక ఏమంటామంటే ఒక 2 చైన్స్ ఉంటే సరిపోతుందన్నమాట మనకి చేయడానికి. చూడండి, సపోజ్ నాకు ఒక టెంపరీగా ఇదేంటంటే ఒక ఆప్షన్ కింద యూజ్ చేసుకోవచ్చు. ఒక విధంగా చెప్పాలంటే నేను దీనికి ఆఫ్ సైడ్ తీసుకుంటున్నా, ఇలాగుంది. సో ఈ రెండిట్ల మధ్య టూల్ పాత్ క్రియేట్ చేయడానికి పీల్ మిల్లింగ్ అనేది బాగా యూజ్ అవుతుంది అనమాట. సో ఒకసారి దీనికి స్టాక్స్ అనేది యాడ్ చేస్తాను చూడండి. సో ఇలా ఉంది. సో పీల్ మిల్లింగ్ అనేది సెలెక్ట్ చేసుకున్న తర్వాత ఇక్కడ పీల్ డిఫైన్ చైన్ 1, ఓకే. నెక్స్ట్ డిఫైన్ చైన్ 2, ఓకే. సో చేసుకున్న తర్వాత యాజ్ యూజువల్గా మన టూల్ పాత్ అనేది క్రియేట్ చేసుకుంటాం. సో టూల్ సెలెక్ట్ చేసుకుని సో కట్ పారామీటర్స్లో ఇక్కడ కటింగ్ స్టైల్లో 2 టైప్స్ ఉంటాయి, డైనమిక్ పీల్, నార్మల్ పీల్ అనమాట. సో డైనమిక్ పీల్ అంటే ఒకేసారి కటింగ్ టూల్ లెంత్ ఎంత అయితే ఉందో ఆ లెంత్ మొత్తం తీసుకుంటుంది డైనమిక్ పీల్. నార్మల్ పీల్ ఏంటంటే జస్ట్ నార్మల్గా ఈ రెండిట్ల మధ్య తీసుకునేది నార్మల్ పీల్ అనమాట. తర్వాత అప్రోచ్ డిస్టెన్స్, లోపలికి ఎంట్రీ ఎలా రావాలి, అలాగే ఈ రెండిట్ల మధ్య స్టెప్ పవర్ ఎంత ఉండాలి, అండ్ మినిమం టూల్ రేడియస్ ఎంత మెయింటైన్ చేయాలి, మైక్రో లిఫ్ట్స్. సో ఇక్కడ ఏమైనా లిఫ్ట్స్ కావాలంటే కొంచెం పైకి లిఫ్ట్ అవుతూ ఉంటుంది. అలాగే బ్యాక్ ఫీడ్ రేట్ కావాలంటే బ్యాక్ ఫీడ్ రేట్ కూడా, ఇంకా ఎక్స్టెండెడ్ కావాలంటే కొంచెం ఎక్స్టెండ్ కూడా చేసుకోవచ్చు అనమాట. ఇలాగ కొంచెం టూల్ పాత్ని. సో ఎంట్రీని అలాగే ఎగ్జిట్ని కూడా ఎక్స్టెండ్ చేసుకోవచ్చు. ఇక్కడ ఏంటంటే వాల్స్, తర్వాత ఫ్లోర్ మీద స్టాక్ ఏమైనా కావాలా, ఇంకా డెప్త్ ఆఫ్ కట్ 1 mm, అలాగే ఫినిష్ పాసెస్, బ్రేక్ త్రూ, అండ్ ఇక్కడ వచ్చేసి ఎంత డెప్త్కి వెళ్ళాలి. సో మైనస్ సమ్ 8 mm ఇస్తున్నాను. సో ఇదిగోండి ఇలా ఉంటుంది. సో ఈ టూల్ పాత్ మేజర్గా ఎక్కడ యూజ్ చేస్తామంటే, సపోజ్ ఎక్కడన్నా ఏరియాలో మెటీరియల్ అనేది రిమూవ్ చేయాలి అనుకుంటే ఇలాగా. సో డిఫైన్గా కాకుండా అన్డిఫైన్డ్ ఏరియాస్లో మిషనింగ్ చేయాలంటే అలాంటప్పుడు యూజ్ అవుతుంది అనమాట ఇది. ఓకే, సో ఇది పీల్ మిల్లింగ్ గురించి అనమాట.